హలో అండి, నేను మీ డాక్టర్ సాగర్, థైరాయిడ్ ఫిజియో స్పెషలిస్ట్. ఈ రోజుల్లో చాలా కామన్ గా డిస్కంప్రెషన్ అనే సిమ్టమ్స్ తో చాలా మంది పేషెంట్స్ వస్తున్నారు. దీనికి గల కారణాలు ఏజ్ రిలేటెడ్, వయసు పైపడిపోయి ఫ్లెక్సిబిలిటీ తక్కువ అవడం వల్ల ఈ సిమ్టమ్స్ వస్తాయండి. ఇంకోటి ఎక్సెసివ్ ఫోర్స్, ఎగ్జాంపుల్ కింద పడిపోవడము, యాక్సిడెంట్ అవ్వడము, లేదా ఎక్సెసివ్ హెవీ వెయిట్ ఏమైనా లిఫ్ట్ చేయడం సడన్ గా. ఇంకోటి లాంగ్ సిట్టింగ్, ఎగ్జాంపుల్ ఐటీ వాళ్ళకి. ఈ సిమ్టమ్స్ ఎలా ఉంటాయంటే back pain, neck pain, muscle weakness, example sciatica. Please visit us, Spine Reset Chiropractic, KPSB, or number 1.